హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం ఈ వీడియోలో నిజామాబాద్ జిల్లా జక్రంపల్లి మండలం తొర్లికొండ గ్రామంలో ఉన్న శ్రీ వెంకటేశ్వర దేవాలయాన్ని దర్శించుకోబోతున్నాము. దీన్ని శిలాతీర్థ వెంకటేశ్వర ఆలయం అని కూడా అంటారు. శిలాతీర్థ అని ఎందుకంటారు, ఈ పేరు ఎందుకు వచ్చిందో ఈ వీడియోలో తెలుసుకుందాం మనము. విఘ్నాలను తొలగించే స్వామి విఘ్నేశ్వరుడు. అలాగే మొదటి పూజలు కూడా విఘ్నేశ్వరుడికే కాబట్టి ఫస్ట్ మనము ఇక్కడ గణేష్ టెంపుల్ వినాయకుని ఆలయాన్ని దర్శించుకొని దాని తర్వాత మనము వెంకటేశ్వర స్వామి ఆలయానికి వెళ్దాము. మొదటిగా ఈ వినాయకుని దర్శించుకొని తర్వాత వెంకటేశ్వర స్వామిని దర్శించుకొని ఈ గుట్టకి కనుక 2 ప్రదక్షిణలు 7 వారాలు ప్రతి శనివారం వేస్తే కోరికలు నెరవేరుతాయని ఇక్కడి భక్తుల నమ్మకం. ఈ ఆలయంలో ఇచ్చే తీర్థానికి ఒక ప్రత్యేకత ఉంది. తొర్లికొండ గ్రామ ప్రజలే కాకుండా చుట్టుపక్కల గ్రామాల నుంచి ఇంకా వేరే ప్రదేశాల నుంచి కూడా భక్తులు ఇక్కడ దర్శనానికి వస్తూ ఉంటారు. ఇక్కడ మనకి వెంకటేశ్వర స్వామి ఆలయం, విఘ్నేశ్వరుని ఆలయమే కాకుండా మరికొన్ని ఉపాలయాలను మనం ఇక్కడ దర్శించుకోవచ్చు. ఇక్కడ మనకు హనుమంతుని విగ్రహమే కాకుండా హనుమంతుని విగ్రహం ముందు ఉన్న శివలింగాన్ని కూడా పూజించుకోవచ్చు. నవగ్రహాలను కూడా దర్శించుకోవచ్చు. ఈ నవగ్రహాలను దర్శించుకున్న తర్వాత ఈ ఆలయ ప్రాంగణంలోనే ఉన్న నాగదేవతను దర్శించుకుని ఇక్కడ దర్శించుకున్న తర్వాత శ్రీ వెంకటేశ్వర స్వామి దేవాలయానికి వెళ్ళి అక్కడ స్వామిని దర్శించుకుందాము. ప్రతి శనివారము ఇక్కడ శ్రీవారి యొక్క పల్లకి సేవ నిర్వహిస్తారు. అన్ని వారాల కన్నా ఈ శనివారం మాత్రం ఇక్కడ భక్తుల రద్దీ చాలా ఎక్కువగా ఉంటుంది. ఈ ఆలయం యొక్క ప్రత్యేకత, ఇంకా ఇక్కడ తీర్థానికి ఒక విశిష్టత ఉంది అని చెప్పాను కదా, దాని ప్రత్యేకత ఇలా ఎన్నో విషయాలు ఇక్కడ ఉన్న పంతుల్ని అడిగి మనం తెలుసుకుందాము. గ్రామము నిజామాబాద్ జిల్లాలో ఒకటి ఆర్మూర్ పట్టణం ఉంటుంది. ఈ క్షేత్రాన్ని స్వయంభూ శిలాతీర్థ క్షేత్రం అని పిలుస్తారు. సాక్షాత్తు శిలని తీర్థం ఇక్కడ ఉద్భవిస్తుంది. నిరంతరంగా 365 రోజులు కూడా నిరాటంకంగా వస్తుంది ఈ యొక్క క్షేత్ర మహత్యము. అదేవిధంగా ఈ యొక్క తీర్థము స్వామివారి స్వయంగా వేసినటువంటి స్వామివారి పాదాలను కడుగుతూ మన భక్తులకు అందరికీ ఆయురారోగ్యం కలిగిస్తున్నది ఈ క్షేత్రం యొక్క మహత్యం. ఇది అతి పురాతనమైనటువంటిది. కొన్ని గత 100 సంవత్సరాలుగా ఈ ఆలయం లోపల ఈ తీర్థం ఉద్భవిస్తూనే ఉంటుంది, నిరంతరంగా సాగుతూనే ఉంది. అదేవిధంగా ఈ ఆలయాన్ని స్వర్ణదేవాలు నిర్మాణం చేయాలని చెప్పేసి భక్తుల యొక్క ప్రగాఢ విశ్వాసము. అదేవిధంగా నూతన ఆలయ నిర్మాణం కార్యక్రమాలు కూడా చేపడుతున్నారు. ఈ విధంగా ఈ క్షేత్రం యొక్క మహత్యాన్ని, ఆ తీర్థ దర్శనాన్ని స్వయంగా వేసిన స్వామివారిని దర్శించుకోగలరని తెలియజేస్తున్నారు. చెప్తున్నాను. ఇదిగోండి, ఇదిగా వచ్చింది స్వయంగా వెలిసినటువంటి క్షేత్రం, స్వామివారి శిల విగ్రహం. అదేవిధంగా ఇక్కడ తీర్థం కనిపిస్తుంది కదండి, ఆ తీర్థం అక్కడ స్వామివారి పాదాలను కడుగుతూ తాకుతూ, ఇది భక్తుల యొక్క అందరి విశ్వాసాలను చూరగొన్న తీర్థము. అందరికీ దీర్ఘమైనటువంటి వ్యాధుల నుండి కూడా విముక్తి కలిగించింది. అదేవిధంగా ఇక్కడ ఈ క్షేత్రంలో కూడా స్వామివారి దగ్గర ఇప్పుడు కూడా ఆళ్వార్లు, ఈ విధంగా ఆళ్వార్లందరూ కూడా విశేషమై కొలువై ఉంటారు ఇక్కడ. అదేవిధంగా స్వామివారు కూడా తెలిసి ఉంటారు. ఇంకొక క్షేత్ర దర్శనం కూడా చేయిస్తాను. ఈ విధంగా తీర్థాన్ని సంరక్షిస్తూ ఉంటాము. అన్ని బట్టి చూడండి, స్వయంగా వస్తున్నటువంటి తీర్థం నిరంతరప్రాయంగా వస్తూ ఉంటుంది. సుమారుగా మ్యాక్సిమం మనకి ఎంత రావాలో అంత విధంగా వస్తుంది. అదేవిధంగా ఈ తీర్థము ఎండాకాలంలో 2 వస్తుంది, ఇంకా ఎక్కువగా వస్తుంది. ఈ యొక్క విశేష మహత్యమైనటువంటిది. ఎన్ని నీళ్లు బావిలు ఎండకపోయినా కూడా ఇక్కడ నిరంతరాయంగా ఈ తీర్థం ఉద్భవిస్తూ ఉంటుంది. ఇదే తీర్థాన్ని
సాలగ్రామాల స్వామివారికి అభిషేకం చేయించి ఆ తర్వాత భక్తులకు అందరికీ సంపూర్ణమైనటువంటి అద్భుతమైనటువంటి ఔషధంగా అందరూ భావిస్తారు. ప్రతి ఒక్కరు కూడా దీనివల్ల దీర్ఘకాల వ్యాధులన్నీ నిర్మూలన చేసుకున్నారు. స్వర్ణ దేవాలయ నిర్మాణం కొరకై ఈ విధంగా ఆలయ నిర్మాణ కార్యక్రమం పనులన్నీ కూడా జరుగుతూ ఉన్నాయి. దీనికి రాగి తోడు అయిపోయింది. దీనిపైన బంగారు తోడు మాత్రమే ఇంకా కార్యక్రమం మిగిలి ఉంది. కావున అందరూ కూడా ఈ ఆలయానికి అందరూ భక్తులు ఒక గ్రామ రూపేణ దాన చెందాయిస్తున్నారు. ఆలయ నిర్మాణంలో భాగంలో పాలు పంచుకుంటున్నారు. ఇటువంటి ఈ శిల నుంచి మొత్తం కూడా తీర్థం ఉద్భవిస్తూ ఉంటుంది. ఎటు చూసినా గుట్టలే తప్ప మట్టి అనేది కనబడదు. దాంట్లో నుంచి కూడా తీర్థం ఉద్భవిస్తూ ఉంటుంది. ఇదే స్వర్ణ దేవాలయ నిర్మాణ కార్యక్రమం జరపడానికి సంకల్పించినటువంటి ఆలయం ఇది. ఓకేనా? ఇక్కడ ఉన్నటువంటి ఆలయంలో ఒకట ప్రదక్షిణ చేయడానికి అనువుగా లేదు ఇక్కడ. కానీ ముఖ్యమైన విశేషం ఏంటంటే ఈ గిరి ప్రదక్షిణ 2 సార్లు రోజు 2 చుట్లు. స్వామివారి పల్లకి శనివారం నాడు ఉదయం 9 గంటలకు పల్లకి బయలుదేరుతుంది. పల్లకి కంటే ముందుగా ఒక ఊరేగింపు గ్రామ గిరి ప్రదక్షిణ చేస్తారు. అదేవిధంగా స్వామివారితో మరొక ప్రదక్షిణ చేస్తారు. ఆ విధంగా 7 వారాలు ఖచ్చితంగా వచ్చేసి ఇటువంటి గిరి ప్రదక్షిణ చేసిన వారికి సకల కోరికలు ఆరోగ్యాలతో ఉంటారని చెప్పేసి భక్తుల ప్రతి ఒక్కరికి కూడా ఆ విధంగా జరుగుతుంది. స్వామివారి అనుగ్రహ కటాక్షాలు ప్రతి భక్తుడికి అందుతున్నాయని తెలియజేస్తున్నాము. అందుకనే ప్రతి ఒక్కరు కూడా తప్పకుండా ఈ క్షేత్రాన్ని దర్శించండి. ఆ శిలాదిత్య శ్రీ వెంకటేశ్వర స్వామి వారి యొక్క అనుగ్రహ కటాక్షాలను పొందాలని మంగళాశాలంగా తెలియజేస్తున్నాము. జై శ్రీమన్నారాయణ. హే ఫ్రెండ్స్, ఈ గిరి ప్రదక్షిణ ఏంటి ఎలాగా అన్నది మనం నెక్స్ట్ వీడియోలో తెలుసుకుందాము. సో లేట్ ఎందుకు, ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని మాత్రం క్లిక్ చేయడం మర్చిపోకండి.